어릴 적부터 흔히 보던 무록잠, 친구 집 연못 위에서 볼록볼록 싱싱하게 자라던 그 모습, 그저 장식처럼 그냥 물에 떠있는 풀이라고만 생각했습니다. 하지만 나이 들어 건강에 관심이 많아지고 잡초 하나에도 눈길이 가는 지금은 다릅니다. 요즘은 풀만 봐도 저건 대체 무슨 효능이 있을까 궁금해서 검색하는 게 습관이 돼버렸습니다. 그런 호기심에 무록잠도 예외일 수 없었죠. 연못에서 푹푹 뜯어와서 일부는 햇볕에 잘 말려두고 성질 급한 나는 바로 끓여 먹어보았습니다. 사실 처음엔 큰 기대도 없었습니다. 그저 혹시 몰라 하는 마음이었지요. 그런데 알고 보니 무록잠은 단순한 자풀이 아니었습니다. 무록잠의 대표 효능, 몸속 독소를 풀어주는 해독작용, 천식 증상 완화, 기침가래 개선, 종기나 피부 환원균 억제 효과. 전통적으로도 무록잠은 이열을 내리고 피를 맑게 하는 약재로 쓰였다고 합니다. 민간에서는 종기나 염증 부위에 붙이기도 했지요. 저는 담배를 오래 피워서 늘 가래가 끓고 목이 답답했습니다. 밤에 누우면 기침이 더 심해져 괴로울 때가 많았지요. 그런데 무록잠 달인 물을 며칠 마신 뒤 헐 이럴 수가, 가래가 줄어들고 목이 한결 편해졌습니다. 숨이 트이고 답답했던 가슴이 조금 가벼워졌습니다. 이게 진짜 효과가 있구나. 잡초라 무시했던 풀에 대한 생각이 완전히 바뀌는 순간이었습니다. 예전엔 그냥 지나쳤던 풀들, 이제는 마당 한 구석, 길가 풀숲조차 자세히 들여다보게 됩니다. 쇠비름, 소루쟁이, 비단풀, 다 잡초인 줄 알았는데 알고 보면 몸을 살리는 약초였습니다. 무록잠도 그중 하나. 자연은 버릴 게 없다는 걸 새삼 깨닫게 됩니다. 옛 어른들은 무록잠을 단순히 차로 마시는 것뿐 아니라 피부에 난 종기, 염증 부위에 붙여 쓰기도 했습니다. 열감을 가라앉히고 곪은 부위를 진정시키는 데 도움이 되었다고 하지요. 천식이 심한 분들은 무록잠 달인 물을 꾸준히 마셔 호흡기를 편안하게 관리했다고도 전해집니다. 잡초인 줄만 알았던 무록잠, 사실은 몸을 정화하고 호흡을 편안하게 하며 피부까지 지켜주는 풀이었습니다. 저는 이제 풀을 보면 그냥 지나치지 않습니다. 작은 들풀 하나에도 우리 삶을 살리는 지혜가 숨어 있음을 알게 되었으니까요. 여러분, 혹시 지금 주변에 무록잠이 자라고 있나요? 그냥 뽑아내고 버리지 마시고 조금은 눈길을 주어보세요. 자연은 늘 우리 곁에서 조용히 그러나 강력하게 삶의 길을 열어주고 있습니다. 영상이 도움되셨으면 좋겠습니다.